দের, আমার আল্লার ওলি অলরে দিয়া ফরদ্দে বলে সালাম। তুই হঅনে বেটা, যে ইমাম, যে মুয়াজ্জিন, যে মুক্তাদি, ফাঁচ ওয়াক্ত নামাজর মাঝে ফত্তিবারর মাঝে ওলি অলরে কি দের? ইবা নামাজত্তু বাইরে ওলির বিরুদ্ধে কেনে হইবো? মাই তো বুঝিন নিলেন ব্যাপারগান। যেডে ওলিরে নামাজর ভিতরে সালাম দঅন ফরের, এত্তু বাইরে ওলির মাজার কেনে ভাঙ্গিবো? হঅ না অনরা। তইলে নামাজে ন গছে। তইলে নামাজ ন অয়। নামাজে ন গছে। কারণ নামাজর ভিতর দিদ্দে নবীরে সালাম। এত্তু বাইরে যদি নবীরে সালাম ন দিয়ো হই, নবীর বিরুদ্ধে হই, নামাজর ভিতর দিয়া ফরদ্দে ওলি অলরে সালাম। তে এত্তু বাইরে যদি হয় দে ওলির মাজার ভাঙ্গই, তা আঁরা হন্ডিক্কা মুসলমান অইলে এবার অনরা চিন্তা গরি চঅন না। আঁরা হন্ডিক্কা মুমেন? মা বইন অল এক্কা চিন্তা গরন না। এডে বদরখালী সিনিয়র মাদ্রাসা আছে তো না? ইন্দি চকরিয়া আমজাদিয়া মাদ্রাসা আছে, শারবিল মাদ্রাসা আছে, আলেম অলত্তু ফুসার লন না কি গরিন। ওলামায়ে কেরাম অল আছে তো। ইতারারে সালাম দিয়া ফরদ্দে ন না। আঁরা এত্তু বাইরে এনে ইতারারে সালাম দিলেও নামাজ কবুল অদ্দে। ঠিক কিনা মাতো না বা? তইলে বুঝা দে খোদার এবাদতর ভিতরে উনরে ঢুকাইয়ে কিল্লাই, নিশ্চয় খোদা উনরে দেইত্তারে। উনরে দেইত্তারে দে মহব্বতর দলিল ইয়ান। আল্লাহ আঁরারে ইতারারে ইন্তেকালর আগে যেন দিলাম, ইন্তেকালর ফরও আফন আফন মাজারত যাইয়েনে একবার সালাম দিবার, জিয়ারত গরিবার তৌফিক দান গরো। ফারিবেন না বা ফারিবেন না? বাস, আর হনো হতা নাই, এদ্দুরত। ইতারারে সালাম দিলে ইতারার ফোঁয়ারে থাকিলে লাভ আছে না নাই? আচ্ছা, কোরআন শরীফর মাঝে উগ্গুয়া সূরা কাহাফ আছে না? সূরা কাহাফ। সূরা কাহাফর মাঝে আঁরা হইতারাম দে আসহাবে কাহাফ, ইতারা এখনো ফইজ্জন্ত ফাআরর ভিতর আছে না নাই? ছ-সাত জন মানুষ, এডে ফোঁয়ারে কুত্তা উগ্গুয়া আছে না নাই? কুত্তা। কুত্তা ইবার নাম আছিল দে কিতমির। ইবার নাম কি নাম? কিতমির। কোরআন শরীফর ভাষা। আসহাবে কাহাফ বেয়াগ্গুন বাদশা জালিনুস দকিয়ানুসর আমলত, তরি আমলত। দকিয়ানুসর আমলত মাইতে যারগই, এলাকা ফেলাই যারগই, ইতারা বউন আসহাবে কাহাফ। ওপেন এবাদত গরিন নিয়ার দেই। ইতারাত্তু জোর গরি ইতারারে ফুজা গইত্তো হদ্দে, বিভিন্ন কিছু গইত্তো হদ্দে, শিরিক গইত্তো হদ্দে, ইতারা আস্ত গরি কি দেশ ছাড়ি যেত্তে যারগই, ফঁতর মাঝে বাগানর মালিক উগ্গুয়া দেখে দে ইবা, হদ্দে উন তো মানুষ উন ধাই যারগই, ফান ফাঙ্কা লাগে, বুঝছো কি না মাথা খা। তো বাগানর মালিক বাইরে বাইরে তো কুত্তায় ঘেউ ঘেউ গরে। কুত্তায় ঘেউ ঘেউ গরে, তো মালিকে হদ্দে চুর আইস্যে বাল্লা। মালিক বাইরে চাদ্দে মানুষ কদুন যাদ্দে, আঁড়ার গঁ দেখিলি কি ধাইয়েনে যারগই, ফান ফান লার নে ন লার। স্বাভাবিক আঁড়া লইয়েনে, এন হনো কিছু টেনশন আঁড়িলি এন বুঝা যা নে ন যা। তো মালিক আর দেরি ন গরি উতারা যাই ধরি ফেলাইয়ে, যাইয়েনে হদ্দে অনরা হডে যন? হদ্দে ভাই, আঁরা হডে যাইর ন নি, আঁরা এক্কা সমস্যাত তরিক্কা যাইর গই দি, আঁরার ইমান বাঁচাইবার লাই। ইতা বাগানর মালিকে হদ্দে ভাই, আঁরো এক্কা মুঝে ভি লে চলো। আঁরো তোঁয়ারা ফর লই যো গই, আঁই যাইয়ুম গই। তা আঁই যাইয়ুম গই হইয়্যে মত্তর। হদ্দে তুঁই যাইবা দে নে, তোঁয়ার ফোঁয়ারে কুত্তা উগ্গুয়া আছে দে ইবা যাই ন ফারিবো। ইবা ঘেউ ঘেউ গইল্লে তো আঁরা হডে লুকি থাকিম হইত ফারিবো। আঁরারে আটকাই ফেলাইবো। তো মালিকে ডিসিশন লইয়্যে দে, হদ্দে আঁই ইবারে যেনে ফারি এনে কি গরিয়ুম? কন্ট্রোল গরিয়ুম। কন্ট্রোল গরিয়ুম, মারিয়েরে দমন গরিয়ুম, ইবারে দাবাইয়ুম। কেন আঁর ফোঁয়ারে আইবো? ইনসান অলে ফারে না আবার। মালিকে এন হইয়েরে ইতারা আশ্বাস ফাইয়েরে হদ্দে তইলে চলো। মালিক যেত্তে ইতারার ফোঁয়ারে রওয়ানা দিয়ে, কুত্তা বলে এন ফঅল অইয়্যে দে। আফে মানি খার ফান ফঅল অই গিয়ে গই। কারণ ইবা মালিকর বাগান চোঁ দিয়ে বউত বছর। মালিকে হানা ফিনা হাবাইয়ে, এডে তো আর ঘর বাড়ি নাই। তে ফঅল অই ন যার গই নি কুত্তো? কুত্তো যেত্তে দুঁর মারি গিয়ে। বাগানর মালিকরে হদ্দে ভাই তুঁই যও গই, তোঁয়ার কুত্তাল্লা আঁরা লুকি থাই ন ফারিয়ুম। বাগানর মালিক তখন ফাত্তর মারা আরম্ভ গরি গিয়ে। ইতারাও মারের। যেত্তে কয়েকবার মারের আর ইন্দি ফাড়ি যার গই, ইন্দি ফাড়ি যার গই কুত্তা। চিক্কার আর গুজরের। আতিক্কা মিক্কা বারবার মারের আর যও গই, যও গই হইয়ার। কুত্তার আল্লাহ হতা হইবার জুবান খুলি দিয়ে। এই কুত্তা কি হইলো? ইন যদি আবার তফসিরর আলোকে হইলে নুক্তা উক্তা নি বউত হতাবার্তা, আঁই মুখতসর এক্কান হতা হইতে বুঝাইতো চাইদ্দি। আজিয়া ওলির বিরুদ্ধে লাগ্গি দে আঁরা ধ্বংস অই। আবু লাহাব ধ্বংস অইয়্যে দে নবীর লই বেয়াদবি গরি। ঠিক কিনা মাতো না? আবু জেহেল ধ্বংস অইয়ে দে নবীর লই বেয়াদবি গরি। ফেরাউন ধ্বংস অইয়ে দে মুসা নবীর লই বেয়াদবি গরি। নমরুদ ধ্বংস অইয়ে দে ইব্রাহিম খলিলুল্লাহর লই বেয়াদবি গরি। ঠিক কিনা আমার ভাইয়েরা? যুগে যুগে নবী অলির যেদুক্কুন দুশমন ধ্বংস অইয়ে, ও বইন, দ্বীন ইসলামর বাগানরে যারা ফারা দিয়ে, দ্বীন ইসলামর বাগানরে যারা জিন্দা রাইক্কে, দ্বীন ইসলামর বীজ বপন গরিগি, ইতারার লই যারা বেয়াদবি গরিগি, ইতারা বেয়াগ্গুন ধ্বংস অইয়ে। ঠিক কিনা মাতো না? গাড়ি লইলে গাড়ি যাইবই, বাড়ি লইলে বাড়ি যাইবই, জাগা কিনিলে জাগা যাইবই, ফোয়া যাইবই, আত যাইবই, ঠেং যাইবই, চোখ যাইবই, ঠিক কিনা মাতো না? যেডে যেডে ক্ষতি ছাড়া লাভ অইতো ন। যে মানুষর অন্তরত আল্লাহর ওলির, নবীর ওলির প্রতি বিদ্বেষ থাইবো, হিংসা থাইবো, ইতারার শানত আঘাত গরিবো, ইবা মুমেন ন, মুমেন ন। ঠিক কিনা মাতো না ভাই? অসুবিধা অর না হনো? আঁর ওয়াজত তো গাইল ন, আঁই তো কিয়ারে গাইল ন দি হনোদিন। আঁর আলোচনা নি গঠনমূলক অইলে এক্কা আমল গইল্লে সওয়াব আছে নে নাই? আল্লাহ বউনরে কবুল গরক, আমিন। কুত্তারে মাত্তর মারিগিয়ে নে ন মারে? এত মারা মারিগিয়ে দে কুত্তা গরিগি কি কইত্তে পারন না? আঁরে ন মারিও, আঁরে ন মারিও। لا تضربوني। তোঁয়ারা আঁরে ন মারিও, ন মারিও, ন মারিও। তোঁয়ারা যে খুদার কলমা ফরো, আঁই আল্লাহর আদনা দরজার সৃষ্টি অইলু, চাইর ঠেঙ্গা কুকুর অইলু খুদা ইবার জিকির গরি। اے نام محمد صل علی سبحان اللہ۔ دی جس